안녕하세요. 잡새TV입니다. 장마가 끝난 동림 저수지에서 둥글게 관찰되는 구렛나루 제비갈매기를 만났습니다. 처음에는 쇠제비갈매기인 줄 알고 촬영을 했는데 확인해 보니 구렛나루 제비갈매기였습니다. 물 위에 둥둥 떠다니는 플라스틱 물통이 모기도 먹고 깃털도 정리하는 쉼터가 된 것이죠. 장맛비로 저수지에 많은 부유물이 떠밀려와 있습니다. 쓰레기는 잘 처리했으면 좋겠다는 생각을 해봅니다. 구렛나루 제비갈매기는 갈매기과로 크기는 24에서 28cm 정도입니다. 우리나라에는 봄철 5월 초순부터 6월 하순까지, 가을철에는 8월 초순의 노래에 9월 하순까지 머물다 갑니다. 수면위를 빠르게 날면서 수면위로 떠오른 작은 오류와 곤충을 잡아먹습니다. 닮은 종으로 흰죽지 제비갈매기가 있는데, 흰죽지 제비갈매기는 구렛나루 제비갈매기에다 몸이 약간 작고 부리가 가늘고 짧습니다. 무사히 돌아갔다 내년에 또 왔으면 좋겠습니다. 감사합니다.